52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީ ތަކުން މީސްއަކީ. މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. ދިވެހިރާއްޖޭގެ ފެހި ޤާނޫނު އަސާސީގެ ދަށުން ބޭއްވި އިންތިޚާބުތަކުގަ ހޮވިވަޑައިގެންނެވި ކޮންމެ ވެރިޔަކުވެސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވީ އެ ބޭފުޅެއްގެ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ ގައުމުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވާނެ މަޝްރޫއުތަކުގެ މެނިފެސްޓޯއަކާއެކުގަ. 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި މެނިފެސްޓޯ ހަގީގަތަކަށް ހެއްދެވުމަށް ކޮންމެ ވެރިޔަކުވެސް މަސައްކަތް ކުރެއްވި. ނަމަވެސް، މިދެންނެވި 5 އަހަރުގެ ތެރޭގަ ފަށާ މަޝްރޫއުތައް އޮންނަނީ ގިނަ ފަހަރަށް ދައުރު ނިމޭއިރުވެސް ނުނިމި. މީގެ ނަތީޖާއަކަށް ވެގެންދަނީ ވެރިކަން ބަދަލުވެ، ގައުމުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މުހިއްމު މަޝްރޫއުތައް ހުއްޓިފަ ހުރުން. މިހެން ވަނީ ކޮންމެ ވެރިޔަކުވެސް އަމިއްލަ މެނިފެސްޓޯ ހަގީގަތަކަށް ހެއްދެވުމަށް މަސައްކަތް ކުރައްވަން އިސްކަން ދެއްވާ، ކުރީ ދައުރުގެ މަސައްކަތްތަކަށް ދެއްވާ ސަމާލުކަން ކުޑަވާތީ. ރައީސް މައުމޫނާ ހިސާބު އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަމަ ކޮންމެ 5 އަހަރަކަށް ޕްލޭނެއް ހައްދަމުން ގެންދިޔަތަން އަދި 2020ގެ ތަސައްވުރެއް، 2020އާ ހަމަޔަށް ރާއްޖެ އޮންނާނެ ގޮތުގެ ތަސައްވުރެއް އެކުލަވާލެވިގެން ދިޔަ. ހަމައެއާއެކީ ކޮންމެ 5 އަހަރަކަށް ހަމަ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނެއް ހައްދަމުން ގެންދެވި. މިއަދު މި އަޅުގަނޑަށް އޭގެ އެންމެ ފަހުގެ މަރުހަލާގަ އަޅުގަނޑު ވެސް ހަމަ އެ މަސައްކަތުގެ ކޮންމެސް ހިސާބެއްގަ މި ފެނި ބައިވެރިވުމުގެ ފުރުސަތެއް ވެސް ލިބިގެން ދިޔަ ސެވަންތް ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން، ހަތްވަނަ މި ގައުމީ ތަރައްގީގެ މަޝްރޫއު. އެހެންވީމަ އެ ހަތްވަނަ ގައުމީ ތަރައްގީގެ މަޝްރޫއު މިހާރު ބައްލަވައިފައި ފެނިވަޑައިގަންނަވާނެ އޭރުގަ ތަސައްވަރު ކުރެވުނު ގޮތް، މީގެ 5 އަހަރު ފަހުން ދިވެހިރާއްޖެ އޮންނަން ޖެހޭނީ ކޮން ގޮތަކަށްކަން. އެއާ އެއްގޮތަށް ކުރިއަށް ގެންދެވުނު ނަމަ، މިއަދު އަޅުގަނޑުމެންނަށް ނުވެފަ މިހިރަ ވަރަށް ގިނަ ކަންކަމަކަށް ހައްލެއް ލިބުނީސް ކަންނޭނގެ. އަދި އެހެންނަމަވެސް އަނެއްކާވެސް ވެރިކަން ބަދަލުވެގެން ދިޔައީ. ދިޔައިރު އަޅުގަނޑުމެން މި އަންނަނީ އަނެއްކާވެސް އެހެން މުޅިން އެހެން ސިސްޓަމެއްގެ ތެރޭގަ. މަލްޓި ޕާޓީ ޑިމޮކްރަސީ އެއް ގާއިމް ކުރެވި، އާ ގާނޫނު އަސާސީއެއް ހެދި، އެ ގާނޫނު އަސާސީގެ ތެރެއިން މި ވެރިކަމަށް މި ވަޑައިގަންނަވަނީ. އެ ވަޑައިގަންނަވާއިރު މި ވަޑައިގަންނަވަނީ 5 އަހަރު ދުވަހުގެ މި މެނިފެސްޓޯއަކާ އެކީ. އެހެންވީމަ، އެހިސާބުން އެއްކަލަ ދުރުރާސްތާ ޕްލޭން ގެއްލިގެން ދިޔައީ. ދެން މި އަންނަނީ 5 އަހަރު ދުވަހުގެ މެނިފެސްޓޯއެއްގެ ޕްލޭން. އެ މެނިފެސްޓޯއެއްގަ އަޅުގަނޑުމެން ވޭތުވެދިޔަ 15 އަހަރު މި ވެރިކަން ކުރެވިގެން މި ދިޔައީ. އެހެންވީމަ ކޮންމެ ވެރިޔަކުވެސް ވަޑައިގަންނަވަނީ 5 އަހަރު ދުވަހުގެ، 5 އަހަރު ދުވަހުގެ، 5 އަހަރު ދުވަހުގެ ޕްލޭނަކާ އެކީ. އެ އޮތް ލިޔެފަ ދެއްތޯ ހަމަ މެނިފެސްޓޯގެ ސިފައިގަ ލިޔެފަ. އެހެންނަމަވެސް ދުރުރާސްތާ ވިސްނުމެއް ހަގީގަތުގަ ގެނެވިފައެއް ނެތް. ކޮންމެ ބޭފުޅަކުވެސް ގަބޫލުކުރައްވާ ގޮތުގަ ގައުމީ ތަރައްގީއަށް ބޭނުންވަނީ ދުރުރާސްތާ ޕްލޭނެއް. ވެރިކަން ކުރައްވާ 5 އަހަރުގެ ބަދަލުގަ އޭގެ ފަހުންވެސް ގައުމު ތަރައްގީ ކުރުމަށް ކުރައްވާ މަސައްކަތްތައް ނުހުއްޓި ކުރިއަށްދާން ޖެހޭ ގޮތަށް ވެރިންގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވެން ޖެހޭ ކަމަށް ރައްޔިތުން ވެސް މިއަދު ގަބޫލުކުރޭ. އަދި މި ފާއިތުވި އަހަރުތަކުގަ ސަރުކާރުތައް ބަދަލުވެ، ކުރީ ސަރުކާރުތަކުން ކުރައްވަން ފައްޓަވާފައިވާ މަޝްރޫއުތައް ހުއްޓިފަ ހުރުމުގެ ސަބަބުން ރައްޔިތުންނަށް ލިބޭ ގެއްލުންތަކަކީ ވެސް މިއަދު އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް. ރައްޔިތުންގެ މި ކަންބޮޑުވުންތަކަކީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެސް ކަންބޮޑުވުމެއް. މިކަން އެމަނިކުފާނު ހާމަކުރެއްވީ ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ހުވާކުރެއްވުމަށްފަހު ދިވެހި ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ އެންމެ ފުރަތަމަ ދެއްކެވި ވާހަކަފުޅުގަ. އެމަނިކުފާނުގެ ޤައުމީ ތަރައްގީގެ ޕްލޭނަކީ ކުރީ ސަރުކާރުތަކާ ޚިލާފަށް 5 އަހަރުގެ ބަދަލުގަ ކުރިއަށް އޮތް 20 އަހަރަށް ތައްޔާރު ކުރައްވާ ޕްލޭނެއްކަން އެމަނިކުފާނު ހާމަކުރެއްވި. ރާއްޖެއަށް ދެމެހެއްޓެނިވި އަދުލުވެރި ތަރައްގީގެ ނިޒާމެއް ބޭނުންވޭ. އަޅުގަނޑުމެން މި ފަށާ އާ ސަރުކާރުން ތަރައްގީގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާނީ މި ވިސްނުމުގެ ތެރެއިން. އެއީ ސަރަހައްދީ ތަރައްގީގެ ވިސްނުން. ނުވަތަ ރާއްޖޭގެ ސަރަހައްދަށް ތަރައްގީއާ ރަށްވެހިކަމުގެ މަންފާ ލިބިގެންވާ، އެގޮތަށް ބެހިވިގެންދާ ގޮތަށް އެކަށައެޅޭ ޒަމާނީ މަފްހޫމް. އެކަމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ މެދުރާސްތާގެ އަމާޒުތަކަށް ދުރުރާސްތާގެ އަމާޒުތައް ކަނޑައަޅާލެވޭނެ. އަދި މިކަމުގަ ތިޔަ ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ އުއްމީދުތަކާ ވިސްނުންތައް އަޅުގަނޑުމެންނާ ހަމައަށް ހިއްސާކުރުމަށް އެކަމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާނަން. ރާއްޖޭގެ އިލްމީ އެކި ދާއިރާތަކާ ފަންނީ އެކި ދާއިރާތަކުގެ ބޭފުޅުން، އެ ބޭފުޅުންގެ އިލްމީ ދިރާސާތަކާ ތަޖުރިބާއިން މިކަމުގަ ސަރުކާރަށް އެހީތެރިވަޑައިގެން ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އިރާދަކުރެއްވިއްޔާ ލަހެއް ނުވެ އެކަމަށް ފުރުސަތު ހުޅުވާލާނަން. ބޭނުމަކީ، ދިވެހި ރައްޔިތުންގެ ހުވަފެންތަކާ ތަސައްވަރުތަކުގެ އެހީގަ ރައްޔިތުން އެދޭ ގޮތަށް ދިވެހިރާއްޖޭގެ މުސްތަގްބަލު ކުރަހާ ބައްޓަން ކުރުން. ރައްޔިތުންގެ އެ ހުށަހެޅުންތަކުގެ މައްޗަށް ކުރިއަށް އޮތް 20 އަހަރު ދުވަހަށް ޤައުމީ ތަރައްގީގެ މާސްޓަ ޕްލޭނެއް އެކުލަވާލާ، އެ ޕްލޭނަށް ޤާނޫނީ ބާރުވެރިކަން ދިނުން. ފުރަތަމަ މި ހަގީގަތުގަ ކޮންމެ ގައުމެއްގަސް އޮންނަން ޖެހޭނެ ކޮބާކަން އެ ގައުމެއްގެ ކުރިމަގު. އިނގޭތޯ؟ އަޅުގަނޑު މިހާރު މިތިބެނީ ހަގީގަތުގަ ގައުމުގެ ވިޔަފާރިވެރިން ކަމަށް ވިޔަސް ނޫނީ ކިޔަވާ ކުދިން ކަމަށް ވީނަމަވެސް ކޮބާތޯ މުސްތަގްބަލް، ކިހިނެއްތޯ މުސްތަގްބަލް ތަސައްވަރު ކުރެވެނީ؟ ކޮބާތޯ ގައުމާ ދޭތެރޭ އަޅުގަނޑުމެން ކުރާ އުއްމީދަކީ؟ ނުވަތަ އަޅުގަނޑުމެން މާދަމާ ގައުމު އޮންނާނެ ގޮތް ކިހިނެއްތޯ އަޅުގަނޑުމެން ސިކުނޑިއަށް ގެންނާނީ؟ އޭގެ އެއްވެސް އެއްޗެއް މިވަގުތު ނެތް ދެއްތޯ؟ އެހެންވީމަ ހަގީގަތުގަ ދުނިޔޭގަ ހަމަ ގިނަ ގައުމުތަކުގަ އޮންނާނެ ލޮންގް ޓާމް ހަމަ މި ޕްލޭނެއް އިނގޭތޯ؟ އަދި ބައެއް ތަރައްގީވެފަ ހުރި ގައުމުތަކުގަ ސަރުކާރުތައް ބަދަލުވެގެން ދިޔަނަމަވެސް ނެޝަނަލް ޕްލޭން، ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން އެ އެންޑީޕީއަކަށް ބަދަލެއް ނުގެންނަ އިނގޭތޯ؟ އެއީ ރައްޔިތުން ކަނޑައަޅާފަ އޮންނަ ގޮތް. ތިމަންނަމެން ބޭނުންވަނީ މިސާލަކަށް މީގެ 20 އަހަރު ފަހުން މި ގައުމުގަ ތިބެން މިތައް ޑޮކްޓަރުންނޭ ނުވަތަ ހެލްތް ސެކްޓަރ އޮންނަން ބޭނުންވަނީ މި ގޮތަށޭ. އެޑިއުކޭޝަން ސިސްޓަމްގަ ތިމަންނަމެންގެ މީގެ 20 އަހަރު ފަހުން އެޑިއުކޭޝަން ސިސްޓަމް އޮންނަން ޖެހޭނެ ގޮތަކީ މިއޭ. މި މަސްވެރިކަން ކުރާ އުޅަނދު ފަހަރަށް މި ބަދަލުތައް އަންނަން ޖެހޭނެ. މަސްވެރިން ވާންޖެހޭނެ މިވަނަ ފެންވަރެއްގެ މިވަނަ ގޮތަކަށް ތިބި ބަޔަކަށޭ. އެހެން ގޮސް އެ ގައުމުގަ ހުރި މި ސިނާއަތްތައް، ގައުމު މިސާލަކަށް ފަތުރުވެރިކަން. ކޮބާތޯ އަޅުގަނޑުމެންގެ ޚިޔާލަށް އެބަ ގެނެވޭތޯ މީގެ މިސާލަކަށް 10 އަހަރު ފަހުން ގައުމުގެ ޓޫރިޒަމް ނުވަތަ ފަތުރުވެރިކަމުގެ ސިނާއަތު އޮންނާނެ ގޮތް؟ ނެތް ދެއްތޯ؟ އަޅުގަނޑުމެންނަކަށް ބަލާލާކަށް ފެންނާކަށް ކިޔާކަށް ނެތް. އެހެން ހަގީގަތުގަ ގައުމަކަށް ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ ގައުމުގަ ހުންނަ ރިސޯސަސް، އެ ގައުމުގަ ހުރި ވަސީލަތްތައް ތަރައްގީކޮށް ކުރިއަށް ގެންދާ އަދި އެ ވަސީލަތްތަކުގެ ބޭނުން ހިފާއިރުގަ ކޮބާތޯ އަޅުގަނޑުމެންގެ އަމާޒު؟ ކޮން ދިމާލަކަށްތޯ އަޅުގަނޑުމެންގެ މިސްރާބު ބަހައްޓަންވީ؟ ކޮން ދިމާލަކަށްތޯ އަޅުގަނޑުމެން ދަތުރު ކުރަންވީ؟ އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ ހަމަ ވަރަށް ދުރު ވިސްނުންފުޅެއް، ވަރަށް ދުރު ވިސްނުންފުޅެއް. ހަމައެކަނި ނޭފަތު ކުރިޔާ ހިސާބުން މި ގައުމުގެ ތަރައްގީގެ ވާހަކަ ދައްކާ ނިންމާލެވޭކަށް ނެތްކަން އެ ސާބިތުކޮށްދެއްވަނީ. އިނގޭތޯ؟ ނޭފަތު ކުރިޔާ ހިސާބުން މާދަމާ މި 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ގައުމު އޮންނަންވާ ގޮތެއް ނޫނޭ މުހިއްމީ. އަދި އެއަށްވުރެ މުހިއްމު ކަމަކީ، މާދަމާގެ އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށްޓަކާ މި ގައުމު ބާއްވަން ބޭނުންވާނެ މިސްރާބެއް ކަނޑައަޅާދިނުން. އަޅުގަނޑުމެން ދަތުރެއް ފައްޓާ ކަމަށް ވަންޏާ އެ ފައްޓާ ދަތުރުވެސް އަޅުގަނޑުމެން އެ ބުނަންތާ މިތައް ގަޑިއިރުގެ ފަހުން ތިމަންނަ ހުންނާނީ މިވަނަ ތަނެއްގެ. ނޫނީ ތިމަންނަ މި މިސްރާބު ޖަހާ މިހިރީ މިވަނަ މި ދިމާލަކަށޭ. އެހެންވީމަ ގައުމެއްގެވެސް ގައުމުގެ މި ތަރައްގީގެ ދުވެލީގަ ތަރައްގީވަމުން ދާއިރުގަ އަޅުގަނޑުމެން އަމާޒެއް ހިފަން ޖެހޭނެ. އަދި ދުރު ރާސްތާ އަމާޒެއް ހިފުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އިލްމީ ގޮތުން ހުރިހާ އެންމެންވެސް އެއްބަސްވާނެ ކަމެއް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އިލްމީ ބޭފުޅަކަށް ވެފަ، އަދި އެ ފަންނުގެ ތަޖުރިބާ ބޭފުޅަކަށް ވުމާއެކީގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު އެހެރީކީ މިއަދަށްވުރެން ބޮޑަށް މާދަމާގެ މި ގައުމު އޮންނާނެ ގޮތަކާ މެދުގަ އޭގެ ތަސައްވުރެއް ކުރެހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވިސްނުންފުޅު ހުންނެވީ، ޒަމާނުއްސުރެ ވެރިކަން ކުރާ ސަރަޙައްދު ތަރައްގީވަމުންދާ ދިއުމަށް ނިމުމަކަށް ގެނެސް، މުޅި ރާއްޖެއަށް އެ ތަރައްގީ ގެންނެވުން. އެގޮތުން، ރާއްޖޭގެ ހަތް ސަރަޙައްދެއް އާބަން ސެންޓަރުތަކުގެ ގޮތުގަ ތަރައްގީ ކުރެވުމަށް ރައީސް ވަނީ ނިންމަވާފަ. މިއިން ކޮންމެ ތަނެއް ވެގެން ދާނީ މާލެއާ އެއްވަރަށް ތަރައްގީވެފަވާ ތަނަކަށް. މާލެއިން ލިބެން ހުންނަ ހުރިހާ ޚިދުމަތެއް ލިބޭ ތަންތަނަށް. އާބަން ސެންޓަރ ތަރައްގީ ކުރުމަށް ރައީސް ކަނޑައަޅުއްވާފަވާ ހަތް ސަރަޙައްދަކީ، ރ. އުނގޫފާރާ، ވ. އޭދަފުއްޓާ، ޅ. ނައިފަރާ، އދ. މަހިބަދޫއާ، ފ. ނިލަންދޫއާ، ދ. ކުޑަހުވަދޫ އަދި ލ. ފޮނަދޫ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި މުހިއްމު ތަސައްވުރާއެކު މިހާރު ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އެގޮތުން މިހާރު މި ތަސައްވުރު ހަގީގަތަކަށް ހެއްދެވުމަށް މަޝްވަރާތައް ރަސްމީކޮށް ވަނީ ފައްޓަވާފަ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭން ތެރޭގަ ވީ އެންމެ މުހިއްމު އެއް ވައުދު މީ ރާއްޖޭގެ ތަރައްގީ، ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ޝާމިލުވެގެން، ބައިވެރިވެގެން 20 އަހަރު ދުވަހުގެ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލާނެ ކަމަށް. އެ ވައުދު ފުއްދުމުގަ ހަގީގަތުގަ އެކަން ހަގީގަތަކަށް ވެގެން ދާނީ ހުރިހާ ބޭފުޅުންގެ ވެސް ބައިވެރިވުން ލިބިގެން ކަމުގަ ވާތީ. ޕްލޭނިންގެ މަސައްކަތަކީ، ގައުމުގެ ތަރައްގީގެ ޕްލޭންގެ މަސައްކަތަކީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް، ދީގެން ކުރަންޖެހޭ ކަމެއް. ސިޔާސީ އޮއިވަރުގަ ޖެހިގެން، އެއިރެއްގަ އޮންނަ ސަރުކާރެއްގެ ވިސްނުމާ އެއްގޮތަށް އަބަދު އަބަދު ބަދަލުތަކެއް އަންނަ ގޮތަށް ގައުމުގެ ތަރައްގީ ކަންކަން ގެންދަން ވެއްޖިޔާ، ރައްޔިތުންނަށް އެންމެ ހެޔޮ ގޮތް ނުލިބި ދާނެ. އެހެން ކަންތައްތައް ވަމުން މިދަނީ. އޭގެ ބަދަލުގަ ކަނޑައެޅިފަ އޮންނަ، ރައްޔިތުން ކަނޑައަޅާފަ އޮންނަ މަގަކުން ދާން ބޭނުންވާ މިސްރާބަށް ދެވޭ ގޮތަށް ކަންތައްތައް ބައްޓަން ކުރެވިއްޖިޔާ، އެންމެ ރަނގަޅަށް ރައްޔިތުންނަށް ފައިދާ ވާނެ. އެހެންވެ އަޅުގަނޑު ނިންމީ މިގޮތަށް މިކަން ކުރަން. ޤާނޫނެއްވެސް މިކަމަށް ޚާއްޞަ ގޮތުގަ، ޚާއްޞަ ގޮތަކަށް ފަރުމާ ކުރެވިގެން މިކަމަށް ޚާއްޞަ ގާނޫނެއް، ގައުމީ ތަރައްގީއާ ބެހޭ ގާނޫނެއްވެސް ތައާރަފް ކޮށްގެން މިކަން ކުރިއަށް ގެންދަން. އެކަމާ ބެހޭ މަސައްކަތްވެސް ކުރިއަށް ދާނެ މިއާއެކީގަ. މި ޤާނޫނަކީ ޤާނޫނު އަސާސީގަވެސް ރިކޮގްނައިޒް ކުރާ، މި މަސައްކަތަކީ ޤާނޫނު އަސާސީގަވެސް ރިކޮގްނައިޒް ކުރާ ކަމަކަށް ހެދުމަށްޓަކާ ޤާނޫނު އަސާސީއަށްވެސް އިރާދަކުރެއްވިއްޔާ އިސްލާހެއް ގެންނަން ނިންމާފަ މިއޮތީ. ބޭނުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެންމެން އެކުވެގެން ނިންމާ ގޮތަށް ގައުމު ކަންކަން ދާނެކަން ޔަގީން ކުރުން. ސިޔާސީ ގޮތުން ބޭނުންވާ ބަދަލުތައް ގެނެވޭނެ މިންގަނޑުވެސް، އިންވެސް އޭގަ ބަޔާން ކުރެވިފަ އޮންނަ މައިގަނޑު ޑައިރެކްޝަން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދާނެކަން ޔަގީންވާ ގޮތަށް ކަންކަން ބައްޓަން ކުރަން. އެހެންވީމަ، އެގޮތަށް ކުރިއަށް ގެންދަން ނިންމީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ޤައުމު ތަރައްގީ ކުރަން. ރައްޔިތުން މުއްސަނދިވާން، ފުދުންތެރިވާން، ގެދޮރުވެރިކަން އެންމެންނަށް ލިބިގެން ދާން. ވަޒީފާގެ ފުރުސަތު ހުރިހާ ރައްޔިތުންނަށް ތަފާތު ކުރުމެއް ނެތި ލިބޭނެކަން ޔަގީންވާ. އަޅުގަނޑުމެންގެ ސިއްހީ ކަންކަމާ، ތައުލީމީ ކަންތައްތައް އަދި އިޖްތިމާއީ ހުރިހާ ކަންތައްތަކެއްވެސް އަޅުގަނޑުމެން ބޭނުންވާ ފެންވަރަށް ގެންދަން. ގައުމީ ތަރައްގީގެ ޕްލޭންގާ ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުންވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންދަވަނީ އަބަދުވެސް ވިދާޅުވަމުން. އެގޮތުން އެމަނިކުފާނު އާ އަހަރު ފައްޓަވަމުން ދެއްވި ޚިތާބުގާވެސް ވިދާޅުވީ، ތަރައްގީ ފެށިގެން އަންނަންވާނީ ތިރިން މައްޗަށް ކަމުގާ ދެކެވަޑައިގަންނަވާ ކަމަށް. އެމަނިކުފާނު އިޝާރާތްކުރެއްވީ، އެ މަސައްކަތް ފެށިގެން އަންނަންވާނީ ދިވެހި ރައްޔިތުންގެ ފަރާތުން ކަމަށް. ގައުމު ތަރައްގީވެގެން ދާންޖެހޭނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަމަށް. މިއަދު މި ފެށޭ މަސައްކަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދާނަން. ތި ހުރިހާ ބޭފުޅުންގެ ބައިވެރިވުމާއެކީގަ ކޮންމެ ރަށެއްގެ ރައްޔިތުން ވެސް މި ޕްލޭނަށް އެއްޗެއް ވިދާޅުވާން ޖެހޭ. ރައްޔިތުން ބޭނުންވާ ކަންތައް ކޮންމެ ރަށެއް މީގަ ރެޕްރެޒެންޓް ވާން ޖެހޭނެ. އަދި އެހެން ހުރިހާ ސްޓޭކްހޯލްޑަރުން ވެސް، ހުރިހާ ދާއިރާތަކުން ވެސް، ސިޔާސީ ޕާޓީތައް ވެސް މީގަ ބައިވެރިވާން އަޅުގަނޑު ބޭނުން. އަޅުގަނޑު އެދެން ހުރިހާ ސިޔާސީ ޕާޓީތައް ވެސް. ސިޔާސީ ވިސްނުން ދޫކޮށްލާ، މި ގައުމީ މަސައްކަތެއް، ގައުމީ ތަރައްގީގެ ވާހަކަ މި ދައްކަނީ. 20 އަހަރު ދުވަހަށް، 20 އަހަރު ދުވަހަކީ ޖީލެއް. އެހެންވީމަ ޖީލެއްގެ ތަސައްވަރު އަޅުގަނޑުމެން މިއުޅެނީ ކަނޑައަޅަން. ކުރިއަށް އޮތް ޖީލުގެ ތަސައްވަރު ކަނޑައަޅަން މިއުޅެނީ. މީ ސިޔާސީ ކަމެއް ނޫން. އެހެން ހުރިހާ ސިޔާސީ ޕާޓީތައް ވެސް، މަދަނީ ޖަމިއްޔާތައް ވެސް، އަދި އެކި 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 ފަރާތްތަކުން ރާއްޖޭގެ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެގެން ހިންގަވާށޭ މިކަން ކުރަމާ. އިރާދަކުރެއްވިޔާ ކާމިޔާބީ ހާސިލް ވާނެއެވެ. އާދެ، މިކަމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ޔޫއެންޑީޕީން ދެއްވާ، އަދި އޮސްޓްރޭލިއާ ސަރުކާރުން ވެސް އެބަ ދެއްވާ. އެ ދެ ފަރާތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާ އެކީގަ މި މަސައްކަތުގަ ބޭރުގެ އެކި އެކި އެކްސްޕާޓުން ބައިވެރި ކުރުމަށް ހަމަޖެހިފަވޭ. އެހެންނަމަވެސް ލީޑު ކުރާނީ ދިވެހިން. މީ ދިވެހިންގެ ތަރައްގީގެ މާސްޓަ ޕްލޭން. ދިވެހިންގެ ރާއްޖެ އަޅުގަނޑުމެން ގާއިމް ކުރަން މި އުޅެނީ. ޤައުމިއްޔަތު ތަރައްގީ ކުރަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ތަރައްގީއަކީ ދެ މަގަކުން ގެންދެވޭ ތަރައްގީއަކަށް ވާންޖެހޭ. އަޅުގަނޑުމެންގެ ފިކުރާ، އަޅުގަނޑުމެންގެ ދީނާ، ޤައުމިއްޔަތު، އަޅުގަނޑުމެންގެ ބަހާތަކާ ހިމާޔަތްވެގެން އަންނަން އޮތް ޖީލްތަކަށް ރައްދުކޮށްދޭ ތަރައްގީގެ ޕްލޭނަކަށް ވާންޖެހޭ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީއާ އިޤްތިޞާދީ ތަރައްގީ އަޅުގަނޑުމެން ބޭނުންވާ މިންގަނޑަށް ގެންދަންޖެހޭ. އެހެންވީމަ ދިވެހީންގެ އިސްނެގުން ލީޑް ކުރުމުގަ، މިކަމުގަ މަސައްކަތް ކުރުމުގަ އުޅޭނީ، އުޅޭ އިރުގަ އެކި އެކި ދާއިރާތަކުން ބޭރުގެ އެކްސްޕާޓުން ވެސް ބައިވެރި ކުރެވޭނެ. އަޅުގަނޑުމެން މި ތަރައްގީގެ ޕްލޭން ހަދާއިރުގަ ދުނިޔެއަށް އަންނަ ތަރައްގީ ވެސް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭނެ. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މިހާރުގެ ހަގީގަތް. އޭއައި އެންހާންސްޑް ތަރައްގީގެ ޕްލޭނެއް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭނެ. ބަލައިގަންނަ އިރުގަ އެކަމަކު ވަރަށް ރަނގަޅަށް ރެގިއުލޭޓް ކުރެވެން ޖެހޭނެ. ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ބޭނުންވާ މަފްހޫމުގަ އަޅުގަނޑުމެން ބޭނުންވާ ފެންވަރަށް އެކަން ބައްޓަން ކުރެވޭ ގޮތަށް. އެހެންނަމަސް، އޭއައި އެންހާންސްޑް ޑިވެލޮޕްމަންޓް ޕްލޭނެއްގެ ތެރެއިން ނޫނިއްޔާ، ދުނިޔެއަށް މި އަންނަ ތަރައްގީއަށް ބަލާއިރުގަ ކުރިއަކަށް ނުދެވޭނެ. އަޅުގަނޑުމެން 2040 އާ ހަމަ އަދި އެވަރަށް ފަހަތަށް ދާއިރުގަސް، ތަރައްގީވެފައި ގައުމަކަށް ހަދަން ބަލާއިރުގަވެސް، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މިހާރުގެ ހަގީގަތް. ފެހި ގާނޫނު އަސާސީގެ ކުރިން ވެރިކަން ކުރެއްވި ވެރިންވެސް ގައުމީ ތަރައްގީގެ ޕްލޭންތައް ގެންގުޅުއްވި. އެ ޕްލޭންތަކާ އެއްގޮތަށް ގިނަ މަސައްކަތްތައް ކުރެއްވި ނަމަވެސް، ވެރިކަން ބަދަލުވުމާއެކު އެ ޕްލޭންތަކުގަ ހިމެނޭ ކަންކަން އޮތީ މަޑުޖެހިފަ. ގައުމީ ތަރައްގީގެ އެންމެ ދިގު ރާސްތާ ޕްލޭނެއް ގެންގުޅުއްވި ވެރިޔަކީ ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް. 2020ގެ ތަސައްވުރުގެ ނަމުގަ ފެއްޓެވި އެ މަސައްކަތްވެސް ތަސައްވުރާ އެއްގޮތަށް ކުރިއަށް ނުގެންދެވުނީ އެ ޕްލޭނަށް ގާނޫނީ ބާރުވެރިކަން ނުލިބުމުން. މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް އެ ބޭފުޅެއްގެ ވެރިކަން ނިމުމުންވެސް ކުރިއަށް ގެންދެވޭނެކަން ކަށަވަރުކުރުމަށް ގާނޫނީ ބާރުވެރިކަން ދިނުމަކީ މުހިއްމު ކަމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ 20 އަހަރުގެ ޤައުމީ ތަރައްގީގެ ޕްލޭން އެކުލެވިގެން ދާނީ، އެއަށް ޤާނޫނީ ބާރުވެރިކަން ލިބިގެން ކަމަށް އެމަނިކުފާނު ވިދާޅުވޭ. މި ދާއިރާގެ ތަޖުރިބާ ހުރި ބޭފުޅުން ވެސް ޤަބޫލުފުޅު ކުރައްވާ ގޮތުގަ އެފަދަ ޕްލޭނަކަށް ކޮންމެހެން މުހިއްމު ކަމެއް. ޤާނޫނީ ބާރުވެރިކަމެއް ވެސް ލިބެން ޖެހޭނެ. އެހެން ނޫނިއްޔާ އަނެއްކާވެސް އަޅުގަނޑުމެން ފެނިގެންދާނީ އެއްކަލަ ބުރަ މަސައްކަތުން ހަރަދުކޮށްގެން އެތައް ބައެއްގެ ވިސްނުންތަކާ ފިކުރާ އެކުވެގެން އެތައް ބަޔަކާ މަޝްވަރާ ކުރެވިގެން ހެދިފަ އޮންނަ އެއްކަލަ ޕްލޭން އަނެއްކާވެސް ބޭނުން ނުކުރެވޭތަން. އެހެންމަ 20 އަހަރުގެ ތަރައްގީގެ މަޝްރޫއެއް ގާއިމްކުރެވިގެން ދާއިރުގަ އެއަށް ގާނޫނީ ބާރުވެސް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ފެންނާނެ މި ހަމަ މި ހުޅުމާލެ. ހަމަ ވަރަށް ރަނގަޅު ހަމަ މިސާލެއް ކަންނޭނގެ މި އެންމެ ފަސޭހައިން އަޅުގަނޑުމެން ފެންނާނެ. ވަރަށް ރީތިކޮށް ޕްލޭން ކުރެވިފަ އޮތް ތަނެއް ދެއްތޯ؟ އޭގެ މޮޑެލްތަކާ އެއްޗެހި ހެދިފަ ބެހެއްޓިފަ. މި ވަރަށް ރީތިކޮށް ލިޔެފަ ކުރެހިފަ. އެތަން ހުންނަންވާނެ ގޮތާ، އެތާނގަ ހުންނަންޖެހޭނެ ސާމާނާ، ވަސީލަތްތަކާ، އެ ތަންތަނުގަ ހުންނާނީ ކޮން ގޮތެއްކަ، ކޮން ކަހަލަ ކަންތައްތަކެއް ކަމާ، ކިހާ ބައެއްގެ ކިތައް ސްކޫލް ކަމާ، ކިތައް ގެ ކަމާ، މި އެ ހުރިހާ އެއްޗެއް ހުރި ޕްލޭން ކުރެވިފަ. ހުއްޓަ ކުއްލިއަކަށް އަޅުގަނޑު ފެނުނީ އެއްކަލަ ގާނޫނީ ބާރުވެރިކަން ނެތީމަ، އަޅުގަނޑު މި ފެންނަނީ އެއްކަލަ ހަމަ އެ ތަރައްގީ ވަކި މި ޕްލޭނެއްގެ ދަށުން ތަރައްގީ ކުރަމުން ދިޔަ ބިން މުޅިން އޭގެ އަނެއް އަތަށް ޖެހިތަން. އަޕްސައިޑް ޑައުން ހަމަ. މުޅި އެތި ހަލާކުވެގެން ދިޔައީ. އެހެންވީމަ، ޤައުމީ ތަރައްގީގެ މަޝްރޫއެއް، 20 އަހަރުގެ މަޝްރޫއު މުހިއްމުވާ ފަދައިން، އެ 20 އަހަރުގެ މަޝްރޫއު މި ޤާނޫނީ ބާރެއް ލިބިފައި އެއްޗަކަށް ވާން އެބަޖެހޭ. އޭރަށް އެއްކަލަ އެއަށް އެހާ ފަސޭހަ ބަދަލުތަކެއް ނުގެނެސް، ކޮންމެ ވެރިކަމެއް އަދި ވެރިކަން ބަދަލުވެގެން ދިޔަސް، މި ވެރިކަން އޮތަސް، އެ ކޮންމެ ވެރިކަމެއް މިތާގަ މި 20 އަހަރު ދުވަސް ތެރޭގަ ކޮންމެ ވެރިކަމެއް ކުރުމުން ނަމަވެސް، އެއްކަލަ ތަރައްގީގެ މަޝްރޫއު އަޅުގަނޑުމެން ހިފާނެ. އޭރަށް ވާގޮތަކީ، އެ ތަރައްގީ މަޝްރޫއު ލިޔެފަ އޮތީމަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އޭތި އޮޅުންފިލުވައިދީފަ އޮވެއްޖެޔާ ރައްޔިތުން ވެސް އެއަށް ބާރު އަޅާނެ. ޤައުމީ ތަރައްގީގެ މާސްޓަ ޕްލޭނާއެކު ވެރިކަން ބަދަލުވުމާއެކު މަޝްރޫއުތައް ހުއްޓިގެން ދިއުމަށް ނިމުމެއް އަންނާނެ. ވެރިކަމަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކަށް އެ ބޭފުޅެއްގެ 5 އަހަރުގެ މެނިފެސްޓޯ ތައްޔާރު ކުރަން ޖެހޭނީ މި ތަރައްގީގެ ޕްލޭންގެ ތެރެއިން. މިހާރު ރައްޔިތުން ވެސް އުއްމީދު ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވުރު ހަގީގަތަކަށްވެ، ވެރިކަމަކަށްފަހު މަޝްރޫއުތައް ހުއްޓުން ނިމުމަކަށް އައުން. ރަށްރަށުގަ ހިންގާ ތަރައްގީގެ މަޝްރޫއުތައް ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންގޮސް، ރާއްޖެއަކީ ތަރައްގީވެފަވާ ގައުމުތަކާ އެއްހަމަ ގައުމަކަށް ވެގެންދިއުން. 2025ން 2040 ފަހަކަށް ދިވެހިރާއްޖެ އޮންނާނެ ގޮތުގެ ތަސައްވުރު ހިމެނޭ 20 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭން ހެދުމަށް ބޭރުގެ އެހީތެރިކަން ވެސް ސަރުކާރަށް މިހާރު ދަނީ ލިބެމުން. އެގޮތުން އޮސްޓްރޭލިޔާގެ ސަރުކާރުން ވަނީ މިއަހަރުގެ ތެރޭގަ 90,000 އޮސްޓްރޭލިއަން ޑޮލަރު ނުވަތަ 9.4 މިލިއަން ދިވެހި ރުފިޔާގެ އެހީ ދީފަ. ގައުމީ ތަރައްގީގެ ޕްލޭން ވެގެންދާނީ ދިވެހިން ބޭނުންވާ، ދިވެހި ރާއްޖެ ދިވެހީންނަށް ހޯދަދޭނެ މުހިއްމު ޕްލޭނަކަށް ކަމަށް ގެދޮރުވެރިކަމާ، ބިމާ، އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު އަލީ ހައިދަރު އަޙްމަދު ވެސް ސިފަކުރައްވާ. ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ރިޔާސީ ވަޢުދަކަށް ވުމާއެކު، އެމަނިކުފާނު ލަފާ ދެއްވާފައިވާ ގޮތުގެ މަތިން މި ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތުގަ ކަމާ ބެހޭ ހުރިހާ ފަރާތްތަކާ ރައްޔިތުންގެ ބައިވެރިވުމާ ޚިޔާލާ މަޝްވަރާ ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ހޯދުމަށް ވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކު، ރާއްޖޭގެ ތަރައްޤީއާ ކުރިއެރުން ދެމެހެއްޓުމަށްޓަކާ، ޕްލޭންގަ ކަނޑައެޅޭ މުހިއްމު ސިޔާސަތުތަކާ، އަމާޒުތަކާ، އިސްތިރާޖުތަކާ ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް މަގުފަހިކުރުމުގެ ގޮތުން، މި ޕްލޭނަށް ގާނޫނީ ބާރުވެރިކަން ގެނެސްދޭނެ ގައުމީ ތަރައްގީގެ ގާނޫނުގެ ބިލެއް މި މަސައްކަތުގެ ތެރޭގަ އެކުލަވާލެވި ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅޭނެ. އަދި މި ޕްލޭން ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަންފީޒު ކުރުމަށް ބޭނުންވާ އިތުރު ބާރުވެރިކަން ގެނައުމަށްޓަކާ ގާނޫނު އަސާސީއަށް މާއްދާއެއް އިތުރު ކުރުމަށްވެސް ވަނީ ނިންމާފަ. ޝައްކެއްވެސް ނެތް ގޮތުގަ މިއަދު އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުގެ ދަށުން ތައްޔާރުކުރެވޭ ދިގު މުއްދަތުގެ ޕްލޭން ވެގެން ދާނީ، ދެމެހެއްޓެނިވި ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ތަރައްގީ ބައްޓަން ކުރުމަށާ، ގައުމު ދަތުރުކުރާނެ ފަހި މިސްރާބެއް ކަނޑައެޅުމަށް ވަރަށްވެސް މުހިއްމު މަގުޗާޓެއް ކަމުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަމާޒަކީ، 2040 ވަނަ އަހަރު އަންނަންވާއިރަށް، ރާއްޖެއަކީ ތަރައްގީވެފަވާ ގައުމަކަށް ހެދުން. އެމަނިކުފާނުގެ މި އަމާޒުވެސް ހާސިލްވެގެން ދާނީ، ގައުމީ ތަރައްގީގެ ޕްލޭން ހަގީގަތަކަށް ވެގެން ދިޔުމާއެކުގަ. މި އަހަރު ކުރިއަށްދިޔަ އަލިފްދާލުގެ 79 ވަނަ އާއްމު މަޖިލީހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެންމެ ބޮޑަށް ތަރައްގީވެފަވާ ގައުމަކަށް ރާއްޖެ ހެދުމަކީ އުނދަގޫ މަސައްކަތެއް ކަމަށް ހީވިޔަސް، އަމާޒެއް އޮވެގެން މަސައްކަތްކޮށްފިނަމަ، އެއީ ހާސިލް ނުކުރެވޭނެ ކާމިޔާބީއެއް ނޫން ކަމަށް. އަދި ދަތި އުނދަގޫ މަރުހަލާތައް ކަޑައްތުކޮށްގެން ކާމިޔާބަށް ވާސިލްވުމަށް މަސައްކަތްކުރުމަކީ ރާއްޖެއަށް އާ ކަމެއް ނޫން ކަމަށް ވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށްފިނަމަ، ރާއްޖެއަކީ އެންމެ ބޮޑަށް ތަރައްގީވެފަވާ ގައުމަކަށްވުމަކީ ނުވާނެ ކަމެއް ނޫން ކަމަށް. އެގޮތުން އުފެއްދުންތެރިކަން އިތުރުކޮށް، އިޤްތިޞާދު ޑިޖިޓައިޒްކޮށް، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ބޭނުން އިތުރު ކުރަންޖެހޭކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ އެކި ދާއިރާތަކުން ގެންނަންޖެހޭ މި ބަދަލުތަކުގެ މަސައްކަތް ކުރައްވަމުން. By 2040, I wish to see the Maldives as a full-fledged developed nation. A nation that commands respect, is relevant, and one that embodies resilience. A society that is inclusive and just. A country that exemplifies sustainability and democratic governance. Destiny is not mere fate. It is a consequence of the many choices we make, the many decisions we take, and the many hours we work. Becoming a developed nation may seem like a daunting task and a distant possibility, but I can tell you this, with a goal in sight and a plan in hand, it is achievable, because prevailing and even flourishing against formidable odds is nothing new for the Maldivians. ގައުމީ ތަރައްގީގެ ޕްލޭނަކީ ވަރަށް ބޮޑަށް ދިރާސާކޮށްގެން އެކުލަވާލާ 20 އަހަރުގެ ޕްލޭނެއް. ޕްލޭނަށް ބޭނުންވާ މައުލޫމާތު މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކުން އެއްކުރާނެ. އެގޮތުން ވަކިވަކި ރަށްތަކާ، ގައުމީ ފެންވަރުގެ ނިންމުންތަކާ، ވަކިވަކި ދާއިރާތަކުން ހާއްސަ ޕްލޭންތައް ހަދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ، ގެދޮރުވެރިކަމާ، ބިމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވުޒާރާޔާ، ޔޫއެންޑީޕީ އަދި ކަމާ ގުޅުންހުރި ގިނަ ފަރާތްތައް ގުޅިގެން އެކުލަވާލާ، 20 އަހަރުގެ ގައުމީ މާސްޓަ ޕްލޭނެއް އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ތައްޔާރުކޮށް ނިންމުމަކީ ސަރުކާރުގެ އަމާޒެއް.